कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु नित्यं भागवतसेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. అందరికీ ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈ నిత్యం భాగవత సేవయ అనేటువంటి కార్యక్రమంలో శ్రీమద్ భాగవతము 4వ స్కందము 11వ అధ్యాయము ఈరోజు 15వ శ్లోకాన్ని మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 11వ అధ్యాయము స్వయంభువ మనువు ధ్రువునికి బోధించుట అనేటువంటి ఈ అధ్యాయంలోని 15వ శ్లోకాన్ని మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకుందాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 11వ అధ్యాయం 15వ శ్లోకము. హరే, ప్లీజ్ రిపీట్. భూతై పంచభిరార్ధైః భూతై పంచభిరార్ధైః భూతై పంచభిరార్ధైః భూతై పంచభిరార్ధైః భూతై పంచభిరార్ధైః భూతై పంచభిరార్ధైః యోషిత్ పురుష ఏవ హి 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 తయోర్వ్యవాయత్ సంభూతిః తయోర్వ్యవాయాత్ సంభూతిః తయోర్వ్యవాయాత్ సంభూతిః
योषित् पुरुषयोरिह योषित् पुरुषयोरिह योषित् पुरुषयोरिह भूतै पञ्चभिरार्दैः योषित् पुरुष एव हि भूतै पञ्चभिरार्दैः योषित् पुरुष एव हि तयोर्व्यवायात् सम्भूतिः योषित् पुरुषयोरिह तयोर्व्यवायात् सम्भूतिः योषित् पुरुषयोरिह హరే కృష్ణ మొత్తం శ్లోకం చూద్దాం భూతై పంచభిరార్ధైః యోషిత్ పురుష ఏవ హి తయోర్వ్యవాయాత్ సంభూతిః యోషిత్ పురుషయోరిహ హరే కృష్ణ చంద్రావతి మాతాజీ రామకృష్ణ ప్రభు హరే కృష్ణ ప్రభుజీ ప్రణామాలు భూతై పంచపిరారబ్ధైః యోషిత్ పురుష ఏవ హి తయోర్వ్యవాయాత్ సంభూతిః యోషిత్ పురుషయోరిహ హరే కృష్ణ ప్రభుజీ భూతై పంచభిరారబ్ధైః యోషిత్ పురుష ఏవ హి తయోర్వ్యవాయాత్ సంభూతిః యోషిత్ పురుషయోరిహ హరే కృష్ణ హరే కృష్ణ శశికళ నిన్న మాతాజీ చదవని వాళ్ళు ఈ వసంత శ్లోకాన్ని మాతాజీ రైట్ చేయమని చెప్పు. శశికళ మాతాజీ హరే కృష్ణ ప్రభుజీ భూతై పంచభిరార్ధైః యోషిత్ పురుష ఏవ హి తయోర్వ్యవాయాత్ సంభూతిః యోషిత్ పురుషయోరిహ ధన్యవాదాలు ప్రభు హరి హరే కృష్ణ ప్రభుజీ భూతై పంచభిరారబ్ధైః యోషిత్ పురుష ఏవ హి తయోర్వ్యవాయాత్ సంభూతిః యోషిత్ పురుషయోరిహ శ్రీనివాస సేవిక మాతాజీ బాల సరస్వతి మాతాజీ హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ భూతై పంచభిరారబ్ధైః యోషిత్ పురుష ఏవ హి తయోర్వ్యవాయాత్ సంభూతిః యోషిత్ పురుషయోరిహ ధన్యవాదాలు ప్రభుజీ హరే కృష్ణ భూతై పంచాభిరారబ్ధైః యోషిత్ పురుష ఏవ హి తయోర్వ్యవాయాత్ సంభూతిః యోషిత్ పురుషయోరిహ హరే కృష్ణ ప్రభు సరళాదేవి మాతాజీ కోటేశ్వరి మాతాజీ హరే కృష్ణ ప్రభుజీ ప్రణామాలు భూతై పంచభిరారబ్ధై యోషిత్ పురుష ఏవ హి తయోర్వ్యయాత్ సంభూతి యోషిత్ పురుషయోరిహ హరే కృష్ణ ప్రభు హరే కృష్ణ ప్రభుజీ భూతై పంచభిరారబ్ధైః
योषित् पुरुष एव हि तयोर्वयावयात् सम्भूतिरोस्पुरुषयोरिह हरे कृष्ण गुरुजी హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము, భాష్యం చూద్దాము. హరే కృష్ణ. భూతైహి భూతైః భూతైః భౌతిక తత్వములచే భౌతిక తత్వములచే పంచభిః పంచభిః ఐదు ఐదు ఆరబ్ధైః ఆరబ్ధైః ఉత్పన్నమైనవి ఉత్పన్నమైనవి యోషిత్ योषित् స్త్రీ స్త్రీ పురుషః పురుషః పురుషుడు పురుషుడు ఏవా ఏవ వలే వలే హి హి నిక్కముగా నిత్యముగా తయోహో తయోః వారి యొక్క యొక్క వ్యవయాత్ వ్యవహారాత్ కలయికచే కలయికచే సంభూతిః సంభూతిః తదుపరి సృష్టి తదుపరి యోషిత్ యోషిత్ స్త్రీలు స్త్రీలు పురుషయోహో పురుషయోః మరియు పురుషుల పురుషుల ఇహ ఇహ ఈ లోకమున ఈ లోకమున హరే కృష్ణ. స్వభావము భావం బై శ్రీల ప్రభుపాదుల వారు. ఈ భౌతిక జగత్ ఈ భౌతిక జగత్తు పంచభూతములతో పంచభూతములతో ఆరంభమైనది కనుక పురుష దేహము పురుషదేహము స్త్రీ దేహముతో పాటు స్త్రీదేహముతో పాటు సమస్తము సమస్తము వాని నుండియే ఉత్పన్నమగుచున్నది. ఉత్పన్నమగుచున్నది. ఆ స్త్రీ పురుషుల కలయికచే ఆ స్త్రీ పురుషుల కలయికచే ఈ లోకమున స్త్రీ పురుషుల సంఖ్య మరింత వృద్ధి చెందినది. భాష్యం. ధ్రువుడు వైష్ణవ తత్వమును అవగతము చేసుకునినను సోదరుని మరణంచే అసంతృప్తికి లోనయ్యనని గాంచిన స్వయంభువ మనువు ఈ దేహము ఏ విధంగా పంచభూతములతో తయారయ్యనో అతనికి వివరించుచున్నాడు. భగవద్గీత యందును ఇది ప్రకృతి క్రియమానాని అని ధృవపరచబడినది. అనగా ప్రతిదియు ప్రకృతి త్రిగుణములచే సృజించబడి పోషింపబడి లయింపబడుచున్నది. అయినను నిస్సందేహంగా ఆ కార్యక్రమము వెనుక దేవదేవుని నిర్దేశము కలదు. ఈ విషయం సైతము భగవద్గీత యందు మయాధ్యక్షేన అని స్పష్టపరచబడినది. నా అధ్యక్షతలోనే ప్రకృతి పనిచేయుచున్నది అని శ్రీకృష్ణ భగవానుడు గీత యందలి 9వ అధ్యాయమున పలికెను. సోదరుని మరణము వాస్తవమునకు యక్షుని దోషము కాదని ధ్రువునకు స్వయంభువ మనువు నచ్చజెప్పగోరెను. అది కేవలము ప్రకృతి కలాపమే. దేవదేవుడగు శ్రీకృష్ణుడు బహు విధములగు శక్తులను కలిగియున్నాడు. అవి అనేకములగు స్థూల సూక్ష్మ పద్ధతులలో పనిచేయును. స్థూలముగా ఈ జగత్ పంచభూతములకు అనగా భూమి, జలము, అగ్ని, వాయువు, ఆకాశములకు
అన్యము కానట్లుగా గోచరించినను వాస్తవమునకు ఆ ప్రబల శక్తులతోనే సృష్టింపబడినట్టిది. అదే విధంగా సమస్త జీవజాతులు అంటే మానవులు గాని, దేవతలు గాని, లేదా పశుపక్ష్యాదులు గాని, సమస్త జీవజాతుల దేహములు సైతము అవే పంచభూతములతో తయారైనవి. పిదప మైథునము ద్వారా జీవుల సంఖ్య మరింతగా వృద్ధి అగును. సృష్టి స్థితి లయముల విధానమదియే కనుక ఈ కార్యక్రమమున ప్రకృతి తరంగములచే కలాపములచే ఎవ్వరునూ కలత చెందరాదు. దేహముతో గల సంబంధము పూర్తిగా భౌతికమే కనుక సోదరుని మరణంచే దుఃఖింపకుము అని ధ్రువునికి పరోక్షంగా ఉపదేశం మొసగబడింది. ఆత్మ నశింపు లేనట్టిది, ఎవ్వరి చేతను చంపబడనట్టిది. రే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాదుకి ఇచ్చారు. సో ఇది శ్రీల ప్రభుపాదుల వారి ఒక వివరణము ఈ శ్లోకమునకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ స్వయంభువ మనువు తన మనుమడైనటువంటి ధ్రువుడికి బోధిస్తూ ఉన్నటువంటి బోధనలను గురించి మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో మరి ఆయన ధ్రువుడు
వైష్ణవుడు, విశుద్ధ భక్తుడు, ఆ భగవంతుణ్ణి మరి ప్రసన్నుణ్ణి చేసుకున్నటువంటి వాడు. అటువంటి ధ్రువుడు మరి ఇక్కడ తన సోదరుడి యొక్క మరణం చేత అసంతృప్తికి లోనయ్యి మరి ఆ యక్షులను ఆయన సంహరిస్తూ ఉన్నటువంటి సందర్భంలో మరి స్వయంభువ మనువు తన మనుమడైనటువంటి ధ్రువుడికి ఈ దేహాత్మ భావనలో, అంటే ఈ ప్రకృతిలో జరుగుతూ ఉండేటువంటి ప్రతిదీ కూడా ప్రకృతి సంబంధమైనటువంటి విషయంగానే జరుగుతూ ఉన్నది అంటూ తెలియచేసేటువంటి సందర్భంగా ఆయన తన మనవుడికి బోధిస్తూ ఉన్నటువంటి బోధనలను మనము చూస్తూ ఉన్నాం. సో ఈ క్రమంలోనే ఆయన చెప్తూ వస్తున్నాడు. అంటే మరి ఇక్కడ ధ్రువుడు విశుద్ధమైనటువంటి భక్తుడు, వైష్ణవ తత్వాన్ని అవగాహనం చేసుకున్నటువంటి వాడు కనుక మరి భక్తుడైనటువంటి వాడు ఎలా ఉండాలి అంటూ అనేటువంటి విషయాన్ని చెప్తూ ఆయన పూర్వపు శ్లోకాలలో చెప్తూ ఉన్నారు. ఆ భక్తుడైనటువంటి వాడు ఇతరుల ఎడ ఓర్పుతోనూ, కరుణతోనూ, మైత్రితోనూ, సమత్వంతోనూ వర్తించినప్పుడే ఆ భగవంతుడు మిగుల ప్రసన్నుడు కాగలడు అంటూ చెప్తూ ఉన్నటువంటి విషయాన్ని చూశారు. తదుపరి ఆయన చెప్తారు, మరి ఈ భగవంతుణ్ణి ప్రసన్నుని చేసుకున్నటువంటి వాడు ఈ స్థూల సూక్ష్మ భౌతికమైనటువంటి స్థితుల నుండి బయటపడగలడు. అంటే ఇక్కడ ఈ దేహాత్మ భావన నుండి, ఈ బంధనాల నుండి, ఈ ప్రకృతి త్రిగుణ బంధనాల నుండి బయటపడేటువంటి మార్గాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని చూసాం. సో ఆ విధంగా మరి సమస్తమైనటువంటి ప్రకృతి త్రిగుణాల నుండి బయటపడి మరి అంటే బంధ విముక్తుడైనటువంటి వాడు ఆ అపరిమితమైనటువంటి, అంటే ఆ భగవంతుణ్ణి ప్రసన్నుని చేసుకున్నటువంటి వాడు ఈ భవబంధనాల నుండి విముక్తుడై అపరిమితమైన ఆధ్యాత్మిక ఆనందాన్ని పొందగలడు అంటూ ఆయన తెలియచేసినటువంటి అంశాలను పూర్వపు శ్లోకాలలో మనము చూసినటువంటిది. సో కనుక ఇక ఆయన ఈరోజు ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటి అంశాన్ని మనం చూసినట్లయితే ఆయన ఇక్కడ చెప్తున్నారు, భూతై పంచభి ఆర్ధై ఆరబ్ధైః యోషిత్ పురుష ఏవ హి తయో వ్యవాయాత్ సంభూతిః యోషిత్ పురుషయోరిహ. సో ఇక్కడ భూతైః పంచభి అంటే ఈ 5 భౌతిక తత్వములు మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటివి. ఏంటి 5 పంచభూతాలుగా చెప్పబడుతూ ఉన్నటువంటి పంచభౌతికమైనటువంటి ఈ దేహంగా, స్థూల దేహంగా చెప్పబడుతుంది. ఈ సమస్తం కూడా జగత్తులో మొదటగా ఈ పంచ మహాభూతాల నుండి వచ్చింది. సో కనుక భూమి, జలము, అగ్ని, వాయువు, ఆకాశం, ఈ 5 అంశాలే. సో మరి స్థూలంగా చూసినట్లయితే ఈ జగత్తంతా కూడా ఈ పంచభూతములు అయినటువంటి భూమి, జలము, అగ్ని, వాయువు, ఆకాశము అనేటువంటి మరి వీటికి అన్యంగా లేకుండా అంతా వీటి చేతనే ఉన్నట్లుగా మనకి మరి గోచరిస్తూ ఉండేటువంటిది. కానీ మరి వాటి యొక్క ప్రబల శక్తుల చేతనే ఇదంతా కూడా సృష్టించబడినది అని చెప్తున్నారు. అదేవిధంగా ఈ సమస్త జీవజాతులు కూడా ఈ జగత్తులో, ఈ భౌతిక జగత్తులో ఉన్నటువంటి మొత్తం సమస్త జీవజాతులు, మానవులు, దేవతలు, పశుపక్షాదులు గా ఉండేటువంటి
అన్నీ కూడా ఈ పంచభూతములతోనే తయారైనవి అని చెప్తున్నారు. సో ఈ పంచభూతములతో తయారైనటువంటి, అందుకే ఇక్కడ చెప్తున్నారు, ఈ భౌతిక జగత్తు ఏదైతే ఉందో భూతై పంచభి ఆరబ్ధై యోషిత్ పురుష ఏవహి. యోషిత్ అంటే స్త్రీ అయినా పురుషుడైనా. సో మరి ఈ భౌతిక జగత్తులో ఉండేటువంటి మొత్తము పంచభూతములతోనే ప్రారంభమైనటువంటిది. సో కనుకనే స్త్రీ అయినా పురుషులైనా వీళ్ళ దేహాలన్నీ కూడా సమస్తము వాటి నుండే ఉద్భవించినటువంటిది. సో ఆ స్త్రీ పురుషుల కలయిక ద్వారా, ఆ మైథున విధానము ద్వారానే ఇతర స్త్రీ పురుషుల సంఖ్య మరింత వృద్ధి చెందుతూ ఉన్నది ఈ భౌతిక జగత్తులో అంటూ చెప్తున్నటువంటి. సో ఇక్కడ తయో వ్యవయాత్ సంభూతి అంటూ చెప్పబడు. అంటే తదుపరి సృష్టి ఏదైతే ఉందో, అంటే మొదటగా సృష్టించ ఈ గౌణ సృష్టి ఏదైతే ఉందో, సెకండరీ ఇది ఏదైతే ఉందో అది ఈ పంచభౌతికమైనటువంటి అంశాల చేత ఏర్పడినటువంటిది. తదుపరి ఇక్కడ ఈ పురుష స్త్రీ అనేటువంటి దేహాలు కూడా వాటి చేతనే నిర్మితమైనటువంటివి. తదుపరి వారి యొక్క సంయోగము ద్వారా ఇవన్నీ కూడా ఇతర మళ్ళా స్త్రీ పురుషులు అనేటువంటి ఈ లోకంలో ఉండేటువంటి ప్రతిదీ కూడా సృష్టించబడుతూ అంటే ఉద్భవిస్తూ ఉన్నది. అంటే ఈ భౌతికమైనటువంటి దేహాలు మాత్రమే ఉద్భవిస్తూ ఉన్నాయి. ఆత్మ అనేటువంటిది శాశ్వతమైంది. ఆత్మ ఈ విధంగా ఉద్భవిస్తూ ఉన్నటువంటి దేహాలలోనికి నిరంతరము మార్పులు చెందుతూ ఉంటున్నది. సో కనుక ఆత్మ అనేటువంటిది జనన మరణాలకు అతీతము అనేటువంటి విషయాన్ని, సో అందుకే మనకి ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నట్లు. సో అయితే ఇక్కడ చెప్పబడుతూ ఉన్నట్లుగా ప్రకృతే క్రియమానాని అని ధృవపరచబడినది అంటూ ఆయన చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో మరి ప్రకృతే క్రియమానానిన అని మనకి హరే కృష్ణ. హరే కృష్ణ. ప్రభు వినిపిస్తుంది కదా? ఎస్ ప్రభుజీ, వినిపిస్తుంది. ఓకే. సో కరెంట్ పోయింది, అందుకే ఒకసారి డౌట్ మళ్ళీ జాయిన్ అయ్యింది మీరు. ఓకే. సో ఇక్కడ ప్రకృతే క్రియమానాని గుణై కర్మని సర్వశః అహంకార విమూఢాత్మ కర్త హమితు మన్యతే అంటూ మనకి భగవద్గీత కర్మయోగం నందు శ్రీకృష్ణ భగవానుల వారు మరి తెలియచేసినటువంటి, అంటే ఆయన చెప్తున్నారు ప్రకృతే క్రియమానాని గుణై కర్మాని సర్వశః. ప్రకృతి క్రియమానాని అంటే ప్రకృతితో చేయబడినటువంటి, గుణై అంటే గుణాలచే. మరి అంటే ఇక్కడ
మిథ్యాహంకార ప్రభావం వలన విమోహితుడయ్యేటువంటి జీవాత్మ నిజానికి ఆ ప్రకృతి గుణాల చేత నిర్వహింపబడే కర్మలకు తాను కర్తగా భావిస్తాడు అని చెప్పబడినటువంటిది. సో అంటే ఇక్కడ ప్రతిదీ కూడా ఆ ప్రకృతి త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాల చేత సృజించబడి పోషింపబడి లయింపబడుతూ ఉన్నటువంటిది. కానీ మరి ఆ మిథ్యాహంకార ప్రభావంతో ఉన్నటువంటి జీవాత్మ ఈ త్రిగుణాల ప్రభావంతో జరుగుతూ ఉన్నటువంటి దానికి తానే కర్తగా భావిస్తూ ఉన్నాడు. ఇక్కడ ధ్రువుడు కూడా జరుగుతూ ఉన్నటువంటి విషయాల్లో అదే మనం చూడవచ్చు. ఇక్కడ ముఖ్యంగా తన యొక్క సహోదరుడు మరి మరణానికి అసంతృప్తికి లోనైనటువంటి కారణంగా తన ఈ ప్రకృతి స్వభావంగా సహజ సిద్ధంగా జరుగుతూ ఉన్నటువంటి విషయాలకు తన యొక్క సహోదరుడు యొక్క మరణానికి యక్షులు కారణము అని భావించి, యక్షులే కారణమని భావించి వారిని సంహరిస్తూ ఉన్నటువంటిది. సో కనుకనే మరి ఇక్కడ స్వయంభువ మనువు ఈ సృష్టిలో జరుగుతూ ఉన్నటువంటి ప్రతిదీ కూడా ఆ భగవంతుడు యొక్క నిర్దేశంలోనే జరుగుతూ ఉన్నటువంటిది. ఎందుకంటే ఆయన భగవద్గీతలో చెప్పినట్లు ప్రకృతి క్రియమానని అని ధృవపరచబడినట్లుగా ప్రతిదీ కూడా ఈ ప్రకృతి త్రిగుణాల చేత సృజించబడి పోషింపబడి లయింపబడుతూ ఉన్నటువంటి అయితే మరి ఆ ప్రకృతి త్రిగుణాల చేత పోషింపబడి సృష్టించబడి పోషింపబడి లయింపబడుతూ ఉన్నటువంటి అంటే జననము మరణం పెరగడము తర్వాత మరణించడం ఇవన్నీ కూడా మరి ఆ ప్రకృతితో జరుగుతున్నటువంటిది. కానీ భౌతిక భావనలో ఉన్నటువంటి వాడు మిథ్య అహంకారం వలన ప్రతిదానికి కూడా తాను లేదా పక్క వాళ్ళు కారణమని భావించేటువంటిది. మరి అయితే ఇక్కడ మరి ధ్రువుడు వైష్ణవ తత్వాన్ని అవగాహన చేసుకున్నటువంటి వాడు. కానీ ఆ సహోదరుడి యొక్క మరణము దుఃఖంతో అతడు వాస్తవాన్ని విస్మరించినటువంటి కారణంగా దాన్ని గుర్తు చేస్తూ ఉన్నటువంటిదిగా ఇక్కడ మనం స్వయంభువ మనువును చూడవచ్చు. ఎందుకంటే అలాగే భగవంతుని యొక్క పర్యవేక్షణలోనే ప్రకృతి చేతనే మరి ఇవన్నీ కూడా తయారవుతూ ఉన్నాయి అని చెప్తుంది. అంటే ఈ మహాతత్వంలో మొదటగా ఉద్భవించినటువంటివి ఆ పాంచభౌతికమైనట్టు తదుపరి ఉద్భవించి ప్రతిదీ కూడా అలా సృష్టించబడుతూ ఉన్నటువంటిది. సో ఆ కారణంగానే ఇవన్నీ జరుగుతున్నాయి. అందుకనే ఇక్కడ మరి ఆ విధంగా ప్రకృతి తత్వాలతో జరుగుతూ ఉన్నప్పటికీ కూడా అంతర్గతంగా ఎటువంటి సందేహం లేకుండా ఈ కార్యాలన్నీ నిర్వహింపబడడానికి కారణము ఆ భగవంతుడే అనేటువంటి అంశాన్ని మనకి ఇక్కడ తెలియచేయబడుతూ ఉన్నటువంటిది. సో కనుక మనకి ఆ భగవద్గీత 9వ అధ్యాయంలోని 10వ శ్లోకము హరే కృష్ణ ప్రభుజీస్ మాతాజీస్ ఎవరికైనా గుర్తుంటే మయాధ్యక్షేణ అనే శ్లోకాన్ని చూడకుండా చెప్పగలిగి సరళాదేవి మాతాజీ అన్మ్యూట్ చేసుకో ఇచ్చాను అన్మ్యూట్. ప్రభుజీ హరే కృష్ణ ప్రభుజీ. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరన్ హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. హరే కృష్ణ ప్రభు. హరే కృష్ణ రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగత్ విపరివర్తతే. హరే కృష్ణ. సరళదేవి మాతాజీ గిరిజా మాతాజీ. హరే కృష్ణ ప్రభుజీ. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగత్ విపరివర్తతే. సో దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానులు వారు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. సో ఓ కుంతీపుత్రుడా
నా అధ్యక్షతలోనే ప్రకృతి పనిచేయుచున్నది అంటూ ఆయన చెప్పినటువంటిది. అంటే ఆయన ఇక్కడ చెప్తున్నారు, మయాధ్యక్షేన ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్వి పరివర్తతే అంటూ చెప్పబడినటువంటి ఆ శ్లోకంలో ఆయన అర్జునుడితో చెప్తున్నారు, కృష్ణ భగవానుల వారు, ఓ అర్జున, నా శక్తులలో ఒకటైనటువంటి ఈ ప్రకృతి ఏదైతే ఉందో, త్రిగుణమయమైనటువంటి ఈ ప్రకృతి ఏదైతే ఉందో, నా యొక్క ఆజ్ఞ మేరకు పనిచేస్తూ సమస్తమైనటువంటి సావర జంగమ జీవులను సృష్టిస్తుంది. దాని నియమానుసారమే ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడి లయింప జరుగుతూ ఉన్నది. జగద్వి పరివర్తతే అని చెప్తున్నారు. అంటే ఈ జగత్తు విపరివర్తన అంటే పనిచేయుచున్నది. సో కాబట్టి అంటే మరి వాస్తవానికి మనకి ఈశోపనిషత్తులో చెప్తుంది, ఆ ఈశ్వరుడు అచలుడు అయినటువంటి వాడు ఒకే దగ్గర ఉంటాడు. కానీ అన్ని జీవులు అంటే మనసు కంటే కూడా మనసు చంచలమైనది. ఇక్కడ కూర్చొని క్షణకాలంలో ప్రపంచం మొత్తాన్ని చుట్టేసి ఎక్కడెక్కడో తిరిగి వచ్చినట్లుగా ఆలోచన వస్తూ ఉంటుంటాయి. సో దానికంటే వేగంగానో ఉత్కృష్టులైనటువంటి వాటిలో కంటే కూడా ఉత్కృష్టుడుగానో వేగంగా ఉండేటువంటి, అన్నిటికంటే ముందు ఉండేవాడుగా మనకి ఈశోపనిషత్తులో చెప్తూ ఉన్నటువంటిది. ఉపనిషత్తుల సారమైనటువంటి భగవద్గీతలో కూడా చెప్తూ ఉంటారు, ఆయన కంటే గనుడు గాని ఆయనకు సమానుడు గాని మరొకడు ఉండేటువంటిది లేదు. సో కనుక మరి ఆయన ఇక్కడ ఈ సమస్తమైనటువంటి కర్మల నుండి, భౌతిక జగత్తు యొక్క కర్మల నుండి వేరుగా ఉన్నప్పటికీ కూడా ఆయనే పరమ నిర్దేశకుడు. ఎందుకంటే సర్వము వ్యాపించి ఉన్నటువంటి వలన ఇంకా కదలడానికి ఏముంది, ఎటు లేదు. ఆయనే స్థిరంగా అచలుడిగా ఉంటాడు. సో ఆయనలోనే మిగిలినవి ఉన్నవి కనుక ఎక్కడ చూసినా ఆయనే ముందు ఉంటూ ఉంటాడు. సో కనుక మరి ఈ భౌతిక సృష్టికి పరమ సంకల్పము, నేపథ్యము ఆ దేవదేవుడైనటువంటి భగవంతుడే, శ్రీకృష్ణుడే. నిర్వహణ మాత్రమే. అందుకని ఆయన అంటున్నాడు, మయాధ్యక్షేన ప్రకృతి, నా ఆజ్ఞ మేరకు ఈ ప్రకృతి పనిచేస్తూ ఉంది. ఈ ప్రకృతిలో అన్ని కూడా జరుగుతూ ఉన్నట్లుగా, ప్రకృతి కలాపాలన్నీ కూడా జరుగుతూ ఉన్నట్లుగా చెప్తూ ఉన్నటువంటిది. సో కనుక మరి అందుకే ఆయన చెప్తారు, సమస్త జీవులకు అహం బీజ ప్రదాత అని చెప్తారు. సమస్త జీవులకు నేనే తండ్రిని అని కూడా మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్పినటువంటిది. సో మరి సాధారణంగా ఈ జగత్తులో మైథున క్రియ ద్వారా సంతానం కొరకు మరి తండ్రి తల్లి గర్భంలో బీజ ప్రదానం చేస్తూ ఉండేటువంటిది. మరి భగవంతుడు కేవలము తన యొక్క దృష్టిని సారించడం ద్వారా సమస్త జీవులను ఈ ప్రకృతి యొక్క గర్భంలో నిలుపుతాడు అని చెప్తారు. అయితే మరి ఈ సమస్త ప్రకృతి గర్భంలో నిలుపబడినటువంటి ఈ జీవులన్నీ కూడా వారి యొక్క అభిలాష మేరకు, వారి యొక్క పూర్వ జన్మ కర్మల ఫలంగా వివిధ రకాలైనటువంటి దేహాలను పొందుతూ ఉంటారు. వారి యొక్క పూర్వపు కోరికలు, కర్మలు ప్రకారంగా వివిధ రూపాలలోనూ వివిధ జాతులలోనూ బయటకు వస్తూ ఉంటుంటారు. సో ఈ జీవులందరూ కూడా భగవంతుని యొక్క చూపు ద్వారా మరి జన్మించినప్పటికీ కూడా వారు మరి వివిధ రకాలుగా ఉండడానికి కారణం ఏంటంటే వారి యొక్క భావనలు, వారి యొక్క పూర్వపు కోరికలు, పూర్వలను చేసుకున్నటువంటి కర్మల ప్రకారంగా వివిధ దేహాలను స్వీకరిస్తూ ఉన్నారు. సో కాబట్టి ఈ భౌతిక సృష్టి అంటే భౌతిక సృష్టితో మరి ఆ భగవంతుడు ప్రత్యక్షంగా ఉన్నప్పటికీ లేనట్లు, చింత అచింత్య భేద స్వభావంగా చెప్తుంటాం. సో ఉన్నట్లుగా ఉంటుంది, కానీ ఆయన అనురక్తుడు కాలేదు అని, ఆయన యొక్క ప్రకృతి పైన ఆయన చూపు నిలపడం ద్వారానే ఈ విధంగా మొత్తం కూడా సృష్టించబడుతూ ఉన్నటువంటిది.
సో మరి ఆయన ద్వారానే మొత్తం సృష్టించబడుతూ ఉన్నప్పటికీ కూడా ఈ భౌతిక జగత్తు సృష్టితో అతనికి ఎటువంటి సంబంధం లేదు అని చెప్తూ ఉంటుంటాం. సో మరి అంతే కదా, దీనికి మనకి శ్రీల ప్రభుపాదులు వారు చెప్తారు, ఒక పుష్పం నుండి సుగంధము వస్తూ ఉంటే మనకి గ్రహణ శక్తి ఆ సుగంధాన్ని గ్రహించి మనకి ఆ అనుభూతిని పొందిస్తూ ఉంటుంది. మరి వాస్తవానికి ఆ సుగంధానికి గ్రహణ వీటికి సంబంధం లేదు. మరి అవి లేకపోతే అది మళ్ళీ ఉండదు కదా. సో కనుక ఆ విధంగా ఉన్నటువంటి దాన్ని మనకి చెప్తున్నారు. అయితే ఇక్కడ మరి ధ్రువ మహారాజుకి స్వయంభువ మనువు ఇక్కడ బోధన కారణం ఏంటంటే సోదరుని మరణము మరి వాస్తవమునకు యక్షుని దోషము కాదు అని స్వయంభువ మనువు నచ్చజెప్తూ ఉన్నాడు. అతడు చేసుకున్నటువంటి కర్మ సిద్ధాంతాల ప్రకారం ఈ దేహం నశించడం, ఎందుకంటే ఆత్మ అనేటువంటిది శాశ్వతమైనటువంటిది, దివ్యమైనది, అజోహం అంటూ మనకి చెప్పబడినటువంటి. సో మరి అటువంటి ఇక్కడ ఈ దేహం మాత్రమే నశించిపోయేటువంటిది. సో కాబట్టి యక్షుల యొక్క దోషము ఇక్కడ ఏమీ లేదు, కేవలము అది ఒక ప్రకృతి యొక్క కలాపాల మాదిరిగానే జరుగుతూ ఉన్నటువంటిది. ఎందుకంటే ఆ దేవదేవుడు అనేకమైనటువంటి శక్తులను కలిగి ఉన్నప్పుడు మరి అవి అనేకములైనటువంటి స్థూల సూక్ష్మ పద్ధతుల ద్వారా పనిచేస్తూ ఉన్నాయి అని చెప్తూ ఉంటుంది. సో ఆ విధంగా మరి ఇక్కడ చెప్తూ ఉన్నటువంటి స్థూలంగా ఈ జగత్ పంచభూతములకు అన్యముగా కానట్లుగా గోచరిస్తూ ఉన్నప్పటికీ కూడా ఏంటంటే భూమి, జలము, అగ్ని, వాయువు, ఆకాశములకు అన్యంగా లేకుండా మొత్తము వాటి చేతనే నిర్మితమైనట్లుగా కనిపిస్తూ ఉంటుంది. మరి వాస్తవానికి ఇవన్నీ కూడా ఆ ప్రబల ఆ భగవంతుని యొక్క శక్తుల ద్వారా, ఆయన యొక్క అధ్యక్షతలో, ఆయన యొక్క మార్గదర్శకంలోనే మరి పనిచేస్తూ ఉన్నది అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. అలాగే ఈ జగత్తులో ఉండేటువంటి జీవజాతులు అన్నీ కూడా ఏవైనా, ఈ భౌతిక జగత్తులో ఉండేటువంటి జీవజాతులు ఏవైనా, సమస్త జీవజాతులు, అది దేవతలే కానివ్వండి, మానవులే కానివ్వండి, పశుపక్షాదులు కానివ్వండి, క్రిమి కీటకాదుల్లో ఏవైనా కావచ్చు, సమస్త జీవజాతుల యొక్క దేహాలు సైతము ఈ స్థూల శరీరాలు ఏవైతే ఉన్నాయో అవి ఈ పంచభూతములతోనే తయారైనవి అని చెప్తుంది. ఆ పంచభూతముల చేత తయారైనటువంటి ఇది ఏదైతే ఉందో అది ఆ తదుపరి ఆ మైథున కోరికల ద్వారా, ఇంద్రియ భోగ వాంఛల ద్వారా వాటి సంఖ్య మరింతగా వృద్ధి చెందుతూ ఉన్నది. ఆ వృద్ధి చెందుతూ ఉన్నటువంటిది భౌతికమైనటువంటి ఈ దేహాలు మాత్రమే, ఆత్మలు మాత్రము శాశ్వతము, ఎప్పుడు జనన మరణాలకు అతీతంగా ఉండేటువంటివిగా మనకి చెప్పబడుతూ ఉన్నటువంటి. ఎందుకంటే మనకి భగవద్గీతలో చెప్పబడినట్లుగా ఈ వ్యక్తిగత ఆత్మ ఏదైతే ఉందో మనకి అచేద్యోయం అదాహో అంటూ చెప్పబడినటువంటి అంశాలను చూస్తాం. భగవద్గీతలో మనకి చెప్తారు శ్రీకృష్ణ భగవానుల వారు. ఎందుకంటే నైనం చిందంతి శస్త్రాన్ని అంటూ చెప్తారు. అంటే ఆత్మ ఎటువంటి ఆయుధాల చేత గాని ముక్కలుగా చేయబడదు, అగ్ని చేత కాల్చబడదు, నీటి చేత తడుపబడదు, వాయువు చేత ఆర్పబడదు, ఎండింపబడదు. ఎందుకంటే ఇది ఈ వ్యక్తిగత ఆత్మ ఏదైతే ఉందో అది ఛేదింపబడనది, కరుగునటువంటిది, దహింపజాలనటువంటిది, ఎండిపోనటువంటిది, నిత్యమైనది, సనాతనమైనది, సర్వత్రా మార్పు లేనటువంటిది, కదలనది, సనాతనమైనది అంటూ చెప్తారు భగవద్గీతలో. సో మరి మారుతూ ఉండేటువంటిది ఏంటంటే ఈ భౌతికమైనటువంటి, ఈ పాంచభౌతికమైనటువంటి దేహాలు మాత్రమే నిరంతరము మారుతూ ఉండేటువంటి. మనము
వస్త్రాలను మార్చుకొని వేరువేరుగా కనిపించవచ్చు. ఇవాళ ఈ వస్త్రం వేసుకొని ఈ విధంగా కనిపించవచ్చు, రేపు ఇంకొక వేసుకొని అంత మాత్రాన్ని ఈ దేహం మాత్రం ఎప్పటికీ అలాగే తొడుగులు మార్చుకుంటూ ఉండే. అలాగే ఆత్మ కూడా శాశ్వతమైనటువంటిది, సనాతనమైనటువంటిది, ఖండింపబడనటువంటిది, కరగింపబడనటువంటిది, దహింపజాలనటువంటిది, ఎండింప చేయనటువంటిదిగా ఉంది. అంటే ఎప్పటికీ ఉండేటువంటిది, జనన మరణాలకు అతీతంగా ఉన్నటువంటిది అని చెప్తూ ఉన్నటువంటిది. సో మరి మారేటువంటిది ఏంటంటే ఈ సృష్టిలో జరుగుతూ ఉన్నటువంటి ఈ దేహాలు, పాంచభౌతికమైనటువంటి దేహాలే ఒకదాని తర్వాత ఇంకోటి వృద్ధి చెందడము, నశించిపోవడము, ఇవి మాత్రమే జరుగుతూ ఉన్నటువంటి. సో కనుక వీటన్నిటికీ కారణంగా ఉన్నటువంటి ఆ రజోగుణ సంబంధితమైనటువంటి మైథున క్రియ ద్వారానే జీవుల సంఖ్య మరింత వృద్ధి అవుతూ ఉన్నటువంటిది. సృష్టి స్థితి లయముల విధానము అదే అని చెప్తున్నారు. సృష్టించబడినటువంటిది ఎలాగూ కొంతకాలం నిలిచి ఉంటుంది, తదుపరి అది క్షీణించి చివరకు మరణించిపోయేటువంటిది. సో అందుకే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, ఈ కార్యమును ప్రకృతి తరంగములచే కలాపముల చేత ఎవ్వడు కూడా కలత చెందకూడదు అంటూ చెప్తూ ఉన్నారు. సో ఇదే విషయం మనకి అక్కడ భగవద్గీతలో కూడా కురుక్షేత్ర రణరంగంలో అర్జునుడి యొక్క పరిస్థితి కూడా అదే. అక్కడేమో ఆయన యుద్ధం చెయ్యనని కూర్చున్నాడు. ఎందుకు అంటే వీళ్ళందరినీ చంపుకుని నేనేం పొందుతాను అనేటువంటి భావనలో. ఇక్కడేమో ధ్రువ మహారాజు తన సహోదరుణ్ణి సంహరించాడు. ఆయన యొక్క దేహాన్ని సంహరించినటువంటి కారణంగా ఆ యక్షుల పైన అతడు దాడి చేస్తూ వాళ్ళని సంహరిస్తూ ఉన్నటువంటి సందర్భం. ఈ రెండు సందర్భాలలోనూ ఈ దేహాత్మ భావనే కారణంగా ఉన్నది అనేటువంటిది ఇక్కడ మనకు తెలుస్తుంది. ఆ దేహాత్మ భావన నుండి బయటపడినప్పుడు, అందుకే ఏం చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు, ఈ కార్యాలు పుట్టడము, పెరగడము, పోవడము అనేటువంటిది, సృష్టి స్థితి లయాలు అనేటువంటివి ప్రకృతి తరంగాల చేత జరుగుతూ ఉండేటువంటివి, కాలక్రమంలో అవి జరిగేటువంటివి. అందుకే భగవద్గీత అక్కడ చెప్తూ ఉంటారు, దేహినోస్మి యథా దేహి, అలాగే వాసాంసి జీర్ణాన్ని యథా విహాయ అంటూ కూడా అక్కడ చెప్పబడుతూ ఉండేటువంటి. దేహం నిరంతరం మార్పులకు లోనయ్యేటువంటిది. అలాగే ఆత్మ అనేటువంటిది వస్త్రాలను మనం మార్చుకున్నట్లుగానే ఈ దేహాలను నిరంతరము మారుస్తూ ఉంటుంది. సో కనుక ఈ ప్రకృతిలో జరిగేటువంటి కలాపాలకు ఎవడు కూడా కలత చెందరాదు. సో అందుకే ఇక్కడ చెప్తున్నారు, దేహంతో గల సంబంధము పూర్తిగా భౌతికమే కనుక తన సహోదరుడు అయినటువంటి ఉత్తముడి మరణానికి దుఃఖింపకు అంటూ ధ్రువునికి, ఆ ధ్రువ మహారాజుకి పరోక్షంగా ఉపదేశం ఇవ్వబడుతూ ఉన్నది. ఎందుకంటే ఆత్మ నశింపులేనటువంటిది, ఎవని చేత చంపబడనటువంటిది అంటూ ఇక్కడ ఆ ధ్రువుడికి స్వయంభువ మనువు బోధిస్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ముఖ్యంగా ఈ శ్లోకంలో చెప్పబడుతున్నటువంటి అంశాలలో భూతై పంచభి ఆరబ్ధైహి అంటూ చెప్పాడు. అంటే పంచభూతముల చేత నిర్మితమైనటువంటి, ఏంటి పంచభూతాలు అంటే భూమి, జలము, వాయువు, ఆకాశం, అగ్ని అనేటువంటి ఈ 5 అంశాలు. వీటి చేతనే యోషిత్ పురుష ఏవహి అంటూ చెప్పబడింది. స్త్రీ అయినా పురుషుడైనా నిజానికి వీళ్ళందరూ కూడా వీటి చేతనే నిర్మితమైన. తయోర్ వ్యవాయత్ అంటూ చెప్పబడుతూ ఉన్నటువంటి, అంటే వారి యొక్క కలయిక చేతనే సంభూతి ఇక్కడ. సో అంటే ఇక్కడ సంభూతి అంటే తదుపరి సృష్టి, అంటే అది ఏవైనా సంతాన ఉత్పత్తి ఇంకేదైనా అనుకున్నటువంటి యోషిత్ పురుష ఇహి అంటూ చెప్పబడుతున్నాడు. సో అంటే ఈ లోకంలోకి వచ్చేటువంటి
ఏవైనా కానివ్వండి. సో దీన్నే ఇక్కడ మనువు చెప్పినటువంటి అంటే ఏదైతే దీనికి పూర్వము కపిల భగవానులు కూడా ఆ శరీర సత్వాన్ని తన తల్లి అయినటువంటి దేవహూతికి బోధించినటువంటి అంశాన్ని కూడా మనము అక్కడ చూడవచ్చు. సో ముఖ్యంగా ఈ శ్లోకంలో మనం ఆ జీవుని స్వరూపము కృష్ణదాసత్వము తప్ప అనేటువంటి చెప్తున్నాం. దేహాభిమానం వల్ల మాత్రమే స్త్రీ పురుష భావంలో మనం చిక్కుకొని భౌతిక జగత్తులో ఉంటున్నాము అనేటువంటి. మరి వాస్తవానికి నిజమైనటువంటి పురుషోత్తముడు శ్రీకృష్ణుడే. మనకి పురుషోత్తమ యోగంలో చెప్పబడుతూ ఉంటుంది. మిగతా అంతా కూడా పురుషులు స్త్రీలు అనేటువంటి ఈ దేహ ఆకృతుల ద్వారా చెప్పబడేటువంటివి, ఇవన్నీ కూడా ప్రకృతి స్వభావాలే అనేటువంటి విషయాన్ని మనము చూసుకోవాల్సినటువంటి. సో కపిల భగవానులు వారు చెప్పినటువంటి అంశంలో చూస్తే శరీర సంబంధము భౌతికమైనది, ఆత్మ సంబంధము ఆధ్యాత్మికమైనది. దేహాసక్తి ఉన్నట్లయితే బంధనం అవుతుంది, కృష్ణ ఆసక్తిని పెంచుకున్నట్లయితే విముక్తి పొందుతాము అనేటువంటి విషయాన్ని మనకి అక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో దేహాసక్తి బంధనం అవుతుంది, ఇంద్రియ ఆసక్తి ఏదైతే ఉందో అది పునర్జన్మకు కారణమవుతుంది. కృష్ణ ఆసక్తి ఉన్నట్లయితే జనన మరణాలకు అతీతమైనటువంటి మనము ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోగలము అనేటువంటి విషయం మనకి ఇక్కడ తెలుస్తూ ఉన్నటువంటిది. సో ఇక్కడ మరి అదే స్వయంభువ మనువు యొక్క బోధనలో చెప్తూ ఉన్నటువంటి తత్వం ఏంటంటే కోపము అజ్ఞానము, మరి సమస్య అహంకారము కోపము అని చెప్తున్నారు. వాటి నుండి మరి పరిష్కారం ఏంటంటే ఆయన ఇంతకు ముందు చెప్పినట్లుగా సమత్వ భావము, భక్తి భావన. సో మరి ఇవన్నీ కూడా ఎలా నియంత్రించబడతాయి అంటే ఆ పరమాత్ముడి చేత నియంత్రించబడుతూ ఉన్నటువంటి అంశాలుగా మనకి స్వయంభువ మనువు చెప్తూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్ ఎవరికి